హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భాను రెసిపీస్. ఈరోజు ఈ వీడియోలో ఇంట్లోనే టేస్టీగా అండ్ హెల్తీగా సొంటి కాఫీని ఎలా చేయాలో చూపిస్తున్నా. డ్రై జింజర్ని సొంటి అని అంటారండి. దీన్ని తరచూ తీసుకోవడం వల్ల జలుబు, దగ్గు, ఇండైజెషన్ ప్రాబ్లమ్స్ రాకుండా ఉంటాయి. ముఖ్యంగా మాన్సూన్ టైంలో మార్నింగ్ లేవగానే కాఫీకి బదులుగా ఇలాంటి డ్రింక్స్ తీసుకుంటే చాలా రిఫ్రెషింగ్గా, ప్రతి సిప్లో ఒక మజా అంటూ ఉంటుంది. హెల్త్ వైజే కాదండి, టేస్ట్ వైజ్ కూడా చాలా బాగుంటుంది. ఇక లేట్ చేయకుండా లెట్స్ స్టార్ట్ ద ప్రాసెస్. ముందుగా దీనికోసం స్టవ్ మీద ఒక బౌల్ పెట్టుకుని అందులోకి 200 ml వాటర్ వేసి బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అయ్యేలోపు మనం ఒక రోల్లోకి సొంటిని వేసి పౌడర్ చేసుకోవాలి. ఇక్కడైతే నేను ఒక 15 grams వరకు సొంటిని తీసుకుని పౌడర్ చేస్తున్నా. ఇలా సొంటిని పౌడర్ చేసుకున్న తర్వాత అదే రోల్లోకి 1/2 teaspoon వరకు మిరియాలు, అలానే 2 ఇలాచీని కూడా వేసుకుని వీటిని కూడా కాస్త క్రష్ చేసుకోవాలి. తర్వాత వాటర్ ఇలా బాయిల్ అయ్యేటప్పుడు ఇందులోకి మనం ఆల్రెడీ ప్రిపేర్ చేసుకున్న సొంటి పౌడర్, అలానే మిరియాలు అండ్ ఇలాచీ పౌడర్ని కూడా వేసి ఒకసారి బాగా కలిపిన తర్వాత మీడియం ఫ్లేమ్లోనే ఒక 3 to 4 minutes పాటు బాయిల్ చేసుకోవాలి. ఇది బాయిల్ అయ్యేలోపు మనం పాలను వేడి చేసుకుందాం. దీనికోసం స్టవ్ మీద ఇంకొక బౌల్ పెట్టి 250 ml చిక్కటి పాలను వేసి వేడి చేసుకోవాలి. ఇలా 3 minutes పాటు మీడియం ఫ్లేమ్లో బాయిల్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుని వెంటనే ఇలా మరుగుతున్న పాలలో వేసి ఒక 30 seconds పాటు మీడియం ఫ్లేమ్లో బాయిల్ చేసుకోవాలి. ఇలా 30 seconds వరకు మరిగించిన తర్వాత ఇందులోకి 3 spoons వరకు పౌడర్ చేసుకున్న బెల్లాన్ని వేసుకోవాలి. మీకు స్వీట్నెస్ ఎక్కువ కావాలంటే ఇంకొద్దిగా ఎక్కువ యాడ్ చేసుకోవచ్చు. ఇలా బెల్లం వేసిన తర్వాత ఒకసారి బాగా కలుపుకుని స్టవ్ ఆఫ్ చేసుకోవాలి. బెల్లం వేసిన తర్వాత మరి ఎక్కువసేపు మరిగించకండి, పాలు విరిగిపోతాయి. ఇలా కలుపుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకుని సర్వ్ చేసుకోవడమే. దీన్ని ఎర్లీ మార్నింగ్ ఎంటీ స్టమక్తో తీసుకుంటే చాలా మంచిది. టేస్ట్ కూడా చాలా బాగుంటుంది. 1 year పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చు. చూసారు కదా, ఇంట్లోనే హెల్తీగా అండ్ టేస్టీగా సొంటి కాఫీని ఎలా చేసుకోవాలో. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి మరిన్ని హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా హిట్ చేయండి. నేను పోస్ట్ చేసే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ వస్తుంది. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.